హాయ్ ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారండి? బాగున్నారా? నేను మీ శైలునండి. వాళ్ళ అన్నదమ్ములు అందరు కలిసి ఒక దగ్గర గ్యాదర్ అవుతారండి. ఊరికి వస్తే ఇక్కడ వాళ్ళందరూ జోక్స్ వేసుకుంటూ కూర్చుంటారు. ఇక్కడ చాలా చల్లగా ఉంటుంది, అది రాగి చెట్టు కింద. చికెన్ పకోడీ కోసం కట్టాలన్నీ పోగు చేస్తున్నారండి వీళ్ళు. అది కాకుండా వర్షం పడింది, కాస్త కట్టెలు అనేది చెమ్మగా ఉన్నాయి. కట్టెలన్నీ తీసుకొని పొయ్యి వెలిగించే చోటుకి వెళ్తున్నామండి. ఇప్పుడు పొయ్యి పెట్టడానికి రాళ్ళు కావాలి కదా, అందువల్ల రాళ్ళు అనేది తీసుకొస్తున్నారండి. అది కాకుండా ఇటు సైడు మునక్కాయలు ఉంటే మునక్కాయలు అనేది కోస్తున్నానండి. చెట్లో నుంచి బాగున్నాయి, ఫ్రెష్గా పల్లెటూరులో పండినటివి అనేసి ఇక్కడ బావ వాళ్ళ ఇంట్లో మునక్కాయలు అనేది తెంపుతున్నాను. అది కాకుండా ఇటు సైడ్ గోంగూర కూడా అత్తయ్య వేశారు, అది కూడా బాగుందని చెప్పేసి కొంచెం కోసుకున్నానండి. ఇప్పుడు చికెన్ పకోడీ కోసం చికెన్ పకోడీ అనేది మ్యాగ్నేట్ చేసి పక్కన పెట్టుకున్నాము. ఇప్పుడు పొయ్యి వెలిగిస్తున్నారండి. ఇప్పుడు బాండి పెడుతున్నారండి. ఇప్పుడు అందులో ఆయిల్ పోసి హీట్ చేసి, ఇటు సైడ్ వచ్చేసి మా తోడుకోడలు ఆనియన్స్ లెమన్ అనేది కట్ చేస్తుంది. చికెన్ పకోడీ అనేది కూడా వేసేసాము. ఇప్పుడు అందరూ ఆకులు తెంపుతున్నారండి తినడానికి కోసం. అన్నీ రెడీ చేసుకుంటున్నారు. మామూలుగా వీళ్ళు ఎప్పుడు అనుకున్నప్పుడు అంతా ఇలా అందరూ కూర్చొని సరదాగా ఏదో ఒకటి చేసుకుంటూ ఉంటారు. మేము ఎప్పుడు లేమని చెప్పేసి మా కోసం అనేది ఈసారి వీళ్ళు స్పెషల్గా ప్లాన్ చేశారండి. నార్మల్గా బిర్యానీ, చికెన్ ఏదంటే అందరు కలిసి పార్టీలాగా అప్పుడప్పుడు అనుకున్నప్పుడు అంతా చేస్తూ ఉంటారు. ఇప్పుడు మొత్తం అనేది మిక్స్ చేస్తున్నానండి. ఇప్పుడు మిక్స్ చేసి అందరికీ ఆ తోడుకోడలు పెడుతుందండి. అందరూ చాలా బాగుంది అని చెప్పేసి చెప్తున్నారు, చాలా బాగా వచ్చింది అని చెప్పేసి. ఫస్ట్ టైం వేసేటప్పటికి ఆల్మోస్ట్ వాళ్ళంతా అయిపోవచ్చింది, అదే అంటున్నారు అనమాట మరిది వాళ్ళు. ఫస్ట్ టైంకి చూడ ఎంత అయిపోయిందో, ఇంకా సెకండ్ టైం థర్డ్ టైం ఏం తింటాము అనేసి అన్నారు.
చాలా బాగుందని చెప్పేసి అందరు చక్కగా తిన్నారండి. అయిపోయింది, అందరం అనేది చక్కగా తినేసామండి. ఇప్పుడు ఇంటికి బయలుదేరిస్తున్నాం. మా పాప నిద్రపోయినట్టు యాక్టింగ్ చేసింది. వీడియో తీసిలోపే కళ్ళు తెరిచి నవ్విందండి. ఇప్పుడు నిజంగానే తను నిద్రపోతుంది, నిద్రకు వచ్చేసింది. చాలా టైర్డ్ అయిపోయారు పిల్లలు. మార్నింగ్ 4:30కి ఏమో లేసారు. కంటిన్యూగా ఆటలు తిరగడము అలాగే ఉన్నారు. బాగా టైర్డ్ అయిపోయారండి పిల్లలంతా. వెనకాల సైడ్ మా పిల్లలు నిద్రపోతున్నారు. పాప బాబు బాగా అలసిపోయారండి. ఫోటో క్లిప్స్ అనేది యాడ్ చేస్తున్నాను ఫ్రెండ్స్, చూడండి. ఎలా ఉన్నాయి ఫ్రెండ్స్ ఫొటోస్, వీడియోస్? ప్లీజ్ లైక్, షేర్, కామెంట్ and subscribe friends. Shalu Beauty and Home. Thanks for watching. Bye bye.